రాష్ట్ర వ్యాప్తంగా చిరుజల్లులు కురుస్తున్నాయి. హైదరాబాద్ లో ఉదయం నుంచి ఆకాశం మేఘావృతమవుతోంది. నగరంలో జూబ్లీ హిల్స్, బంజారా హిల్స్, నాంపల్లి, సికింద్రాబాద్, తార్నాక సహా పలు చోట్ల చిరుజల్లులు పడుతున్నాయి. అటు ఉష్ణోగ్రతలు కూడా భారీగా తగ్గాయి. ఉదయం 8 దాటినా సూర్యుడు బయటికి రావటం లేదు. నిజామాబాద్ లో పలు చోట్ల అకాల వర్షం కురిసింది. రాత్రి నుంచి కురుస్తున్న వర్షానికి పలు కాలనీలు బురదమయమయ్యాయి. కామారెడ్డి జిల్లాలో కూడా పలు చోట్ల ఓ మోస్తరు వాన పడింది. ఉమ్మడి జిల్లాల్లో గత 2 రోజులుగా ఆకాశం మేఘావృతమై ఉన్నా ఈ తెల్లవారుజాము నుంచి ఓ మోస్తరు వాన పడింది. అకాల వర్షానికి పసుపు పంట, ఎర్రజొన్న పంట దెబ్బతింది. ఉదయం పాఠశాలలకు వెళ్లే విద్యార్థులకు ఇబ్బంది తప్పడం లేదు. రెండు రోజుల నుంచి రాష్ట్రంలో డిఫరెంట్ వెదర్ కనిపిస్తోంది. ఆకాశం మొత్తం మేఘావృతమై ఉంది. నిజామాబాద్ జిల్లాలో ఉదయం నుంచి మోస్తరు వర్షం కురుస్తోంది. వర్షానికి నగరంలోని పలు కాలనీలు బురదమయంగా తయారయ్యాయి. దీంతో వాకర్స్, స్టూడెంట్స్ ఇబ్బంది పడుతున్నారు. కమ్మర్పల్లి, మోర్తాడ్ మండలాల్లో ఉడకబెట్టడానికి సిద్ధంగా ఉంచిన పసుపు దెబ్బతింది. దీంతో రైతులు ఆందోళన చెందుతున్నారు. రాష్ట్ర వ్యాప్తంగా చిరుజల్లులు కురుస్తున్నాయి. హైదరాబాద్ లో ఉదయం నుంచి ఆకాశం మేఘావృతమవుతోంది. నగరంలో జూబ్లీ హిల్స్, బంజారా హిల్స్, నాంపల్లి, సికింద్రాబాద్, తార్నాక సహా పలు చోట్ల చిరుజల్లులు పడుతున్నాయి. అటు ఉష్ణోగ్రతలు కూడా భారీగా తగ్గాయి. ఉదయం 8 దాటినా సూర్యుడు బయటికి రావటం లేదు. నిజామాబాద్ లో పలు చోట్ల అకాల వర్షం కురిసింది. రాత్రి నుంచి కురుస్తున్న వర్షానికి పలు కాలనీలో బురదమయమయ్యాయి. కామారెడ్డి జిల్లాలోనూ పలు చోట్ల ఓ మోస్తరు వాన పడింది. ఉమ్మడి జిల్లాల్లో గత 2 రోజులుగా ఆకాశం మేఘావృతమై ఉన్నా ఈ తెల్లవారుజాము నుంచి ఓ మోస్తరు వాన పడింది. అకాల వర్షానికి పసుపు పంట, ఎర్రజొన్న పంట దెబ్బతింది. ఉదయం పాఠశాలలకు వెళ్లే విద్యార్థులు ఇబ్బంది పడ్డారు. ఇక 2 రోజుల నుంచి రాష్ట్రంలో డిఫరెంట్ వెదర్ కనిపిస్తోంది. ఆకాశం మొత్తం మేఘావృతమై ఉంది. నిజామాబాద్ జిల్లాలో ఉదయం నుంచి మోస్తరు వర్షం కురుస్తోంది. వర్షానికి నగరంలోని పలు కాలనీలు బురదమయంగా తయారయ్యాయి. దీంతో వాకర్స్, స్టూడెంట్స్ ఇబ్బందులు పడుతున్నారు. కమ్మర్పల్లి, మోర్తాడ్ మండలాల్లో ఉడకబెట్టడానికి సిద్ధంగా ఉంచిన పసుపు దెబ్బతిన్నది. దీంతో రైతులు ఆందోళన చెందుతున్నారు.